সালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। ভাবি, আজকে তো আপনারে যে সুন্দর লাগের, চান্দর লাখান চেহারা সিধা পাইছে আপনার। ধন্যবাদ। ভাবি, এখন কই যাইতা? আর আপনারে আগর লাখান দেখাউ যায় না। এখন যাইতাম একটু টাউনো। আর এখন যে বারই না, আসলে এর কারণ অইলো গিয়া, তোমার তাইন যে ভাই আছইন না নি, তাইন আমারে কইছইন বেশি ঘর থাকি বারাইতাম না। বুঝতাম পারছি ভাবি। এরে, অউ যে এখন বারইছি না নি, তাইন কিন্তু জানইন না, বুঝছো নি? তুমি আবার দেখিও, কইও না। ভাবি, ই কিতা কইন? আপনার মতো অত সুন্দরীরে আমি কেমনে কইন বিপদো ফালাই দিমু? তুমি যে কিতা কও রে বাবাই। ভাবি, আমি কিন্তু মিছা মাতরাম না, আর মিছা মাতিয়া আমি কেউরে খুশি করার আমার ইচ্ছা নাই। Thank you. কিন্তু thank you কওয়ার কিতা ভাবি? সুন্দররে যদি সুন্দর না কই, তাইলে তো সুন্দরর অপমান করো। ভাবি, সব সময় আপনে ওলা সাজগুজ করি থাকবা, আপনারে খুব সুন্দর লাগে। আচ্ছা, তে আর এখন যাইগি, টাউনো যাইতাম, দেরি অই যায়। আচ্ছা ভাবি, তে যাউক্কা। ওগো, ইবা ছুটিলা, কই যাইতায়? আমি না যাই যেখানো, তোমার কিতা? বুঝলাম না, আমি আবার কিতা করলাম? চাচা, আমি আপনার ভাতিজা বউ, আপনে আমার লগে ইলাখান বেয়াদবর লাখান মাতইন কেনে? বিষয় অইছে কি, তুমি দেখতে খুব সুন্দর, ওয়ান্ডারফুল, বিউটিফুল। বেয়াদব বেটা! এই বেটি, এই, তুমি আমারে তা ভালা লাগে কেনে? তুমি আমারে সুন্দর কইলায় কিতার লাগি? সুন্দররে সুন্দর কইতাম না তে কিতা কইতাম? তুমি একটা পাগল মিয়া, পাবনাত গিয়া ডাক্তার দেখাও। বুঝলাম না, আমারে থাবড়া মারলো কেনে? হ্যাঁ? ও ডা কাসিম আলী, গান টান পাস নি বে? ওই বা, পারি বা, অত ধরনর গান পারি রে বা, তুমি কি জাত গান হুনতায় বা? আচ্ছা দা, তুই পারস নি, ধরিলে একটা। দেখি তুই কিতা পারস। গাইতাম রে বা, মাথায় কাম করের না রে বা। ও দক্ষিণ বাড়ি নানি গো, উঠনা বাড়ি মজা লাগুনি। আর পারি না রে বা। ছি, তুই বিয়ার একটা গান গা চাই। ইয়া আল্লাহ, দুনিয়াত তো গান নয়, বিয়ার গান হুনতে নি। ইয়া রে বা, হুন একটা গান আমার। বুঝছো? আজ ময়নার গায়ে হলুদ, কাইল ময়নার বিয়া, ঢাক ঢোল বাজাইয়া ময়না যাইবা গি শ্বশুর বাড়ি। আর পারি না রে বা বন্ধু, বুঝছো নি? ইতা মনো থাকে না আমি। আচ্ছা, বুঝছি রে বা, তুই গান পাস। একটা দুঃখর গান গা চাই এখন। দুঃখর গান গাইতাম কিন্তু রে বা, দুঃখর গান গাইলে আমার কান্দা আইবো রে বা। ইয়া, কান্দা আইলে অসুবিধা নাই, দুঃখর গানও কান্দা আইতো। গাইতাম নি? ওই গা, গা। ও প্রিয়া, ও প্রিয়া, তুমি কোথায়? বুকের জমানু ব্যথা, কান্নার নোনা জলে ঢেউ ভাঙে চোখের নদীতে। ওটার লাগে ওই যে রে বা, আমি পারতাম না রে বা, দেখছস আমার কান্দা আইবে রে বা। আমি দুঃখর গান গাইতাম পারি না রে বা, বুঝছস নি? আমি দুঃখর গান গাইলে সহ্য করতাম পারি না। ওই রে ভাই কাসেম আলী, তুই অত আবেগ কই থস রে ভাই? আমার বাবার উগারও নই রে বা আবেগ। আচ্ছা, অখন বেশি কান্দিলিছস, অখন যাগি বাড়িত, বাড়িত গিয়া একটু রেস্ট কর। ওরে, ওই যে রে বা, আমারে দুঃখর গান গাওয়াইতে না রে বা। আচ্ছা রে ভাই, যা। আমি দুঃখর গান গাইলে সহ্য করতাম পারি না রে বা। আচ্ছা, যাগি, অখন বাড়িত যাগি, বাড়িত যাগি, গিয়া রেস্ট কর। আসলে রে বা, এ বড় সিধা মানুষ, বড় মজার এক মানুষ। বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বাউলা কে বানাইলো রে হাসন রাজা রে, বাউলা কে বানাইলো রে, বানাইলো, বানাইলো বাউলা, তার নাম হইল মৌলা। আসসালামু আলাইকুম, চাচা, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, ওয়া রাহমাতুল্লাহ। আচ্ছা, চাচা। এ বেটা, ওই, উবা আছে কেন? কিতা বা, চাচা, হুন্দা কইতায় নি বা? এ বেটা, ওই, আমার কান্দা বায় গেলে গি আমারে সালামও দিলে না, ও বেটারে সালামও দিলে, কছাই দেখি, সালাম না দেওয়ার কারণটা কিতা? ও বা চাচা, সালাম ইগু অইলো গি আমার মনর ব্যাপার, আমি কারে দিমু, কারে না, ইটা তুমার সমস্যা কিতা? এ বেটা, তোর ইচ্ছা অইতো আর না অইতো কিতা, তুই আমারে সালাম দিলে না কেনে? ও বাবা, ও পুত, তুমারে আমার ভালা লাগছে, আমি সালাম দিছি না। ই কুন মাত মাতছ বেটা? ভালা অইছে না। তুই দুনিয়ার সব মানষরে সালাম দিতে, রাস্তাঘাটে পাইলে সালাম দিতে, ইগু তো তোর দায়িত্ব। তুমি কিতা আমারে জুরে সালাম দিবায় গি নি? আমি জুরে লইলিমু, আমি শুনাইয়া জুরে সালাম লইলিমু। ও বাবা রে বাবা, জুরে নিবায় গি সালাম? আমি বাজারে ভালা লাগবো, আমি দিমু, তুমারে ভালা লাগে না, সালাম দিতে না তুমারে। কেনে দিতে না? কেনে দিতে না? দিতাম না সালাম। আমার তোর চকুত লাগে না নি? না, লাগে না, হ্যাঁ? সালাম দিতাম না। ই কুন মাত মাতছ বেটা? অখন সালাম দিয়া যাওয়া লাগবো অন থাকি। ই কিতা কও বা? অনো সালাম দিয়া যাওয়া লাগবো। তোমাকে আমি সালাম দিতাম না। তুই এই মুহূর্তে অনো সালাম দিয়া যাওয়া লাগবো। ও বা চাচা, অউ এর লাগি তুমারে মানষে ডাকে নি বেয়াদব আলী? এই, বেয়াদব আলী ডাকতো কেনে? যেমনে মারমু থাবড়া জানোস নি? আদব আলী উরফে সুনাই। ও গুড়িয়া একটা, গালর নাম গর্দনা, গর্দনার নাম গাল। এই, অত মাত মাতিস না, সালাম দে, সালাম দিয়া যা ইন থাকি। আর না যাইতে পারতে নায়। সালাম আলাইকুম। এই বা, হুনো, সালাম আলাইকুম কিতা? জুত করি সালাম দে। আরো জুত করি দিবা, আসসালামু আলাইকুম। অইছে না, অইছে না, জুত করি সালাম দে। ও বাবা, আরো জুত করি সালাম দিতাম নি? তুমি এটা ফেরত রে বাবা, সালাম আলাইকুম। এ বেটা, সুন্দর করি সালাম দে। ও বাবা রে পুত রে, কিলা সুন্দর করি দিতাম, তুমি কইয়া দিলে একবার তা আমারে। আমি কইয়া দিতাম নি? জি অয়, সুন্দর করি দিলে। ওলা সালাম দে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এ বেটা, এক হাত দি দেইন, দুই হাত দি দেইন না, এক হাত দি দেইন। ও বা, তুমি অত সালামর পাগল কেনে রে বা? এ বেটা, সালামর পাগল নায়, তোর একটা শিক্ষা অওয়ার লাগি এই সালাম আমি কইয়া দিয়ার। সালামর পাগল রে বাবা। আমি সালামর পাগল নায় রে, তোরে একটা উচিত শিক্ষা দিলাম। আমি উচিত মাত মাতি করিয়া গাঁওত কুনুখানো বালা নায়, হ্যাঁ? আমারে কইন মানষে, আমি বুঝি বেয়াদব আলী। আমি সুনাই, আমার কিচ্ছু আইতো যাইতো নায়, বুঝছো নি? উচিত মাত মাতি করিও মানষে দেখতা পারইন না, হ্যাঁ? দেখরায়নি, তুমার সাহস দেখরায়নি। চাচিরে গিয়া কইও, আমি কালকে একবার তুমাতান বাড়িত যাইমু। আচ্ছা, কই তুমি যাইবায় নি? ওই হাছা, ও যাইমু। ভাবি, তুমি রাগ করো না, কথা কইতাম আছলাম। ইনো রাগর কিতা আছে? কও কিতা কইতায়? ও ভাবি, ও তাই, তুমি কিতা পরি নি? না, না, আমি মানুষ। তুমি আমারে পরি কইলায়, আমারে কিতা পরির লাখান লাগে নি? না, না, আমার জিকাইরায় নি। তুমারে পরির লাখান লাগে দেখে তো আমি তুমারে পরি কইরাম। ধন্যবাদ তুমারে, তুমিও খুব সুন্দর। তুমি কিতা আমারে পাম দিলায় নি? তুমি মনে করো আমি কিচ্ছু বুঝি না, না, আমি সব বুঝি, আমি সব বুঝি। না, না, হাছাউ কইরাম, তুমি আসলেও সুন্দর। মাইক লাগাও নি বেটি, আমি সুন্দর অইতাম কেনে? আমি কিতা তুমার লাখান মেকআপ করি নি? আচ্ছা, তে আর এখন তুমি যাওগি, আমার থুড়া কাম আছে। ভাবি, যাইমুগি, যাওয়ার আগে এখান কথা কইতাম আপনার। কিতা কইতায়? কও। কইতাম নি? কও। আমি তুমারে বিয়া করতাম আপনার। ও কিতা কও তুমি? আমার তো বিয়া অই গেছে, আমার জামাই আছে। ও কিতা অইলো? আমার গেছে আমার বিয়া অইলো। তুমি নু কইলায় আমি যে সুন্দর। অয়, অয়, তুমি সুন্দর। আমার থাকি আরো সুন্দর বেটি বিয়া করতায় পারবায়। না, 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 ইটা আমি মানি না। সব সুন্দর বেটিনর বিয়া অই গেছে। খালি তুমি রইছো অখন। ইয়া আল্লাহ, ই কুন বিপদো পড়লাম? ই আরোয়ার কাছ থাকি তো বাঁচতে অইবো। ও ভাবি, মাতো তোরা দেখি তো। ওই মাতরাম, মাতরাম। বাড়ি থাকি বারইয়া যাইবে না, ফুরুনর বাড়ি খাইবে। ও ভাবি, বারইয়া যা, বারইয়া যা। বিয়া কররার ঘরো বিয়া কররা, এই আইছে আমার অনো বিয়া করতো। এই, তুমরার দেরি মাতখানতা বাদ দেও। আমি কিতা কই অখান বুঝো আগে। তুই কিতা মাতে? তুই তো আস্তা জীবন ধরি ভুলভালউ মাতিলে, হকলতাউ মাতস ভুলভাল। আমি অখন যেখান কইমু, অখান অইলো কি দরকারি। কিতা কইতে ক তুই? বেটার জ্বালায় গাঁওত চলা যার না। তুই কার কথা কইরে? অউ যেন আমরার গাঁওর সুনাই আদব আলী চাচার কথা কই। ই বেটার মাত হুনলেউ বেটা খালি হাসি উঠে বে। বেটা আমরার গ্রামর হাসির মানুষ, বেটার কান্দাত গিয়া কেউ যুদি দুঃখ কষ্ট করইন, সব দূর অইয়া যায়। আমি আছি বেটারে ঠিক করা যায় কিলা, তুমরা আছো খালি হাসি লইয়া। বুঝলাম না, এতে তোর সমস্যা কিতা বে? সমস্যা নাই নি, আদব আলী চাচা চাইন হকলরে আদবো আনিলিতা। তুই কিতা করতে অখন? আমি কিতা করতাম চাই হুনো। আমি কুন্দর কামড় করি, আমি কুন্দর। ও, বুঝছি। তুই ব্রাজিল সাপোর্ট করস না, কয়জন প্লেয়ারর নাম কইছাই ব্রাজিলর। ইটা হচ্ছে দল সাপোর্ট করিয়া নাম কইতাম পারতাম না রে মুরে। শাকিব খান, এরপরে অইলো মান্না, আর অইলো হিরো। আল্লার দোয়াই রে বাবা, তোর আল্লার দোয়াই, হিবায় যাইস না রে বাবা, হিবায় যাইস। এ বেটা, তুই আমার মুখো ধরলে কিতা রে বেটা? ওই মরি যাইতাম না, তুই কিতা করলে রে? তোরে কইলাম বেটা, ব্রাজিলর প্লেয়ারর নাম অইছে, তুই গেলে কি আতারে বাতারে? ধরো মিয়া, মারি লাইছে মিয়া এখন আমারে। আমি যে কুনু নাম জানি মিয়া, কুনু নাম তো কইছি মিয়া। আর তুমারে আমি বানাইয়া কইতাম মিয়া। যাও মিয়া। ও ভাবি, ভাবি। কিতা খবর? আমার বাড়িত কিলাখান ভাই, কিতা মনো করিয়া? কেনে ভাবি, বাড়িত আওয়া কিতা নিষেধ উষেধ নি? না, নিষেধ অইলে কও, আইতাম না। না, না, তুমি যে কোনো সময় আমার বাড়িত আইতে পারো। আমি এমনে জিকাইলাম আর কি, তুমি রাগ করিও না। না ভাবি, রাগ করছি না। ওই বাড়িত বেকার বই রইছি, ভাবির লগে একটু গপশপ করি। ও, আচ্ছা, তে তোমার প্রেমিকার খবর কিতা? এবলা আনিলাও, দেখিলাই আমরা সবে। ভাবি, শরম দেইন না। আমার প্রেমিকা আপনার ধারে কাছে পর্যন্ত আইতে পারতো না, আপনে যে সুন্দর। তে কিতা মাতো? আমার লগে কিতা খিজালতি কররায় নি? ভাবিয়ে যে কিতা কইন, আমি ইনো খিজালতি করি? সত্যি কইরাম ভাবি, আপনার রূপর গেছে পরীও হার মানে। হায়, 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 দেখরায় রে, ভাতিজা ফুয়ায় বিয়া করিয়া থইয়া গেছে, আর হকল চেংরা ফুয়াইন হকল টিমতরে নষ্ট করিলা। শরীফ ভাই, যেখান কইরা ইখান মিছা নায়। আসলে তোমার ভাই আমারে দেখিয়াউ পাগল অই গেছে। কি রে ভাবি, ই তো দেখিয়াও বুঝা যায়। এখন যদি ভাতিজা ফুয়া দেশো থাকতো, তে দুইওগুরে বান দিয়া উড়া দুরা পিটলো। চাচা, তুমি মাঝখানে দি ইনো কিতা বাবা? আমি যদি না আইতাম, তে ইনো যে রঙ্গলীলা চলের, ই রঙ্গলীলা কে দেখলো নে? রঙ্গলীলা? মুখখান সামলাইয়া মাতো রে বাবা, ইনো আমরা গফ কররাম, রঙ্গলীলা নায়। গফ কররায়? আর এক বেটার বউর লগে তোমার কিতার গফ? আমরা গফ করলে তোমার কিতার সমস্যা বা চাচা? তোমরা যে অবস্থা লাগাইছো, ইতা দেখিয়া গাঁওর ফুয়া ফেংড়াইন হকলটি নষ্ট অইবা, আর গাঁও আল্লার নাল্লত পড়বো। ইতা কিতা মাতো রে বা চাচা? তাইন আমার ভাবি, আমি তান দেওর, আর তো কিচ্ছু নাই কেনে। এই বেটা মাখাল, দেওর ভাবি তো বুঝলাম, রঙ্গর মাত মাতিতে মাতিতে আখতা দেখবায় ফাঁসি গেছে। দুইওগুর মাঝে শয়তানে পরকিয়া সৃষ্টি করিছে। ইতা তোমার বেলায় অইতো পারে বা, আমরার বেলায় না। হায় রে হায়, কোন দুনিয়ায় আইলো রে বা, ইয়া আল্লাহ। ও বন্ধু, তুমি শুনতে কি পাও এই গান আমার? ও, এই গান আমার, এই গান আমার। বাহ, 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 বাহ। তোর দোকান মিলাইয়া দিলাইলায়, যেলা মন করে ওলা। ওটা কোনো গান অইলো নি? গান গাইতে অইলে গলাও লাগে, তলাও লাগে। ওবা, ইতা তোমার খাইছলত বাদ দিতায় না নি? এই, কিওর খাইছলত? আর আমি কিতা করলাম? আমার নাম সুনাই, আমি সত্য কথা হুনাই। এর লাগিউ মাইনষে দিছে আমারে আদব আলী নাম। আদব আলীয়ে হাছা মাত মাতিয়াও মরি যিবা। দুনিয়ার এমন কোনো মাত নাই, তুমি যেন হামাও না। ও বেটা, আমি নু অন্যায় দেখলে আমার মাথা উতা ঠিক থাকে না। ন্যায় অন্যায় তুকাউরা তুমি কে? ঠিক অই যা, কোনদিন কেন পিঠা খাইবে, আর বাদে পিঠার দামও দিবে। আমি সুনাই, সত্য কথা হুনাই। এই, তোর উপরে নু বিচার এখান। আমার উপরে বিচার? কিওর বিচার? তুই বুলে গাঞ্জা খাস, যেমনে মন ধরে এমনে আটস, কুনবায় আটস, কেন যাস, সব খবর তো সুনাইয়ে রাখো। ওবা, ইতা মিছা মাত ছাড়ো, কোনদিন আনো বান্দা খাইবায়? আমি বান্দা খাইতাম কেনে? আমার নাম সুনাই, আমি সত্য কথা হুনাই, এর লাগি তো উচিত মাত মাতি করি থেকে মাইনষে দেখতো পারে না। আর দেখতো পারতো আর না পারতো কিতা, মাইনষে তো আদব আলীর বেয়াদবি নাম দিছে। আমি সুনাই, হায় রে হায়, ইনসাফ করে মাত উঠাই দে, হায়, কিতা মাতে। এ, নাসিম আলী, এই, শোনো, আরো। ও, ও, বানাইলা কেনে ও? তোর ব্রাজিল কই? ইতার কথা মাত চালাম নাই রে বা, ইতা জিতা হোক রে বা। ইতার মাত মাততো না রে বা। গেছে কি বাড়ি? গেছে গিনি মানে ইতা হইয়া লাভ নাই রে বা, ইয়া চোর মাত দিও না রে বা। আমার আর্জেন্টিনা দিচ্ছে, মেসি দিচ্ছে। ও মা, ভাই, এক কাম করো ভাই, ইতা মাত করে বা। ওখানে বা আমি চাই না রে বা, এখন এই মানে তোমরা আর্জেন্টিনা তোমারে তোমার মনি রে বা। আমি ও দল, ও দল গোটা যাবো চললাম না রে বা। আমরার দলো আইতে পারবে, তবে আইতে অইলে কিছু শর্ত আছে, যদি মানস, তে অসুবিধা নাই। ও মা, যা তোমায়, ইতা শর্ত তে ওই নাও। শপথ করা লাগবো। শপথ করা লাগবো রে বা। তে কিতা শপথ কই নাও? তো করিলতায়। ওই করিলিমু। ওলা হাত নেও। ওলা হাত দিতাম। ও, ঠিক আছে। দিলাম। ও, আমি কাসিম আলী। আমি কাসিম আলী। পিতা হরমুজ আলী। পিতা হরমুজ আলী। মাতা হাওয়ারুন। মাতা হাওয়ারুন। আমি ব্রাজিল দল সাপোর্ট করি। আমি ব্রাজিল দল সাপোর্ট করি। দুইটা গোল খাওয়ার কারণে। দুইটা গোল খাওয়ার কারণে। আমি লজ্জায় লজ্জিত হইয়া। আমি লজ্জায় লজ্জিত হইয়া। আমি আজ থেকে। আমি আজ থেকে। ব্রাজিলকে। ব্রাজিলকে। প্রত্যাহার করিলাম। প্রত্যাহার করিলাম। আর আর্জেন্টিনাকে। আর আর্জেন্টিনাকে। আমার স্বদল হিসাবে। আমার স্বদল হিসাবে। অথবা প্রিয় দল হিসাবে। প্রিয় দল হিসাবে। গ্রহণ করিয়া নিলাম। গ্রহণ করিয়া নিলাম। এই মর্মে আমি শপথ করিলাম। এই মর্মে আমি শপথ করিলাম। মনো থাকবো নি? মনো থাকবো নি? তোরে কইছি না, মনো থাকবো নি, কেন কইছি? তুমি না কইলে আমার অমর করতাম না। তোর মনো থাকতো কইছি। ও, মনো থাকবো, মনো থাকবো। এ চল, তুই আইস না আমার Argentina. Messi. Messi. Argentina. Messi. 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 হায় রে হায়, তুমারে আইজকে বড় অসুন্দর লাগে কেনে গো, ফেরত লাখান লাগে কেনে গো। কিতা কইলে তুমি? দেখি রাখো, এই বেটি, তোরে সুন্দর অইলেও রাগ দেখাস, অসুন্দর অইলেও রাগ দেখাস, তোর সমস্যাটা কুন জাগাত? তুমি কে আমারে সুন্দর আর অসুন্দর কইতায়? কিতা কইলায়? আমি সুন্দর আর অসুন্দর কওরা কে? কিতা বা, বেটাইন্তর লগে না পারি অখন বেটিন্তর লগে লাগছো নি? এই বেটা, মুখ সামলাইয়া কথা ক, বেশি মাতিস না। ও বা চাচা, আমরা কিবা মাতলাম না, তুমি যেন ইতা কি জাত বেয়াদবি কররায়। আমি আবার কিতা বেয়াদবি করলাম? তে তুমি ইনো ভাবির লগে কিতা মাতামাতি করো? তুমরার ভাবির স্বভাব খুব বালা। আচ্ছা, তুমরা কও চাই, অউ বেটির অউ কাপড় চোপড় পিন্দা অখন ঠিক নি? তুই বিয়াতি বেটি, সাজগুজ করতে, সাজগুজ করিয়া জামাইরে দেখাইতে, ঘরো থাকতে, অখন মানুষরে দেখাইবার লাগি রাস্তাঘাটে বারইয়া মানুষরে দেখাইতে। চাচা, আপনার কথা কিন্তু আমরার বিরক্ত লাগতো, এরলাগি আপনার নাম লাগাই দিছলাম আমরা আদব আলীর বিয়াত। অখন বুঝলাম চাচা, আপনে যাও কইতা, সব সঠিক কইতা। চাচা, আমারে মাফ করি। আচ্ছা, ভাই, উঠো, উঠো, উঠো। তুমি যুদি পর্দায় চলো, সমাজো আরো পর্দায় মানুষ চলবো, তুমার দেখিয়া শিখবো, বুঝবো, সব মানষে জানবো, বালা অইবো। তুমি ওলা রে মাই, ওলা চলিও, মাফ চাওয়া লাগতো নায় আমার লগে। আমি সুনাই উরফে আদব আলী, সত্য কথা কইতে গিয়া যত ধরনর বেয়াদবি লাগে আমি করমু, কিন্তু সত্য কথা কইমু। আপনারা লগে থাকউক্কা, দেখবা আদব আলীর বেয়াদবি।